이병식 병두청 홍보대사, 창원 상남시장 홍보대사, 심산서울병원 홍보대사를 맡고 있는 원조 국민선자 창원의 아들 남성민 군을 모시겠습니다. 네, 안녕하세요. 반갑습니다. 남승민입니다. 다시 한번 안녕하세요. 다시 한번 안녕하세요. 당신이 커튼 뒤에 보고도 나는 알아요. 유난히도 차갑게 나를 보내고 숨어오는 당신의 눈물, 누구를 위한 거냐고 묻고 싶지만 당신의 어린 가슴에 상처가 될까봐 마음 두고 몸만 큽니다. 정끝만은 무거워진 나의 위기는 부질없이 피는 그대의 세 글자, 내 인생의 전부였네요. 당신이 내 마음에 들어오는 걸 눈 감아도 나는 느껴요. 오늘따라 냉정한 얼굴 보이고 뒤돌아서 당신의 눈물, 누구를 위한 거냐고 묻고 싶지만 당신의 어린 가슴에 상처가 될까봐 마음 두고 몸만 큽니다. 정끝만은 무거워진 나의 피는 부질없이 피는 그대 이름 세 글자, 내 인생의 전부였네요. 부질없이 피는 그대 이름 세 글자, 내 인생의 전부였네요. 감사합니다. 여러분 안녕하세요. 다시 한번 안녕하세요. 반갑습니다. 정말 뭐라고요? 잘생겼다고요? 제가 우리 여러분들, 우리 환우분들께 또 하나 말씀드리자면은, 제가 이제 내일 3일 뒤에 거의 한 70시간 뒤에 제가 그림대를 해줍니다. 그래가지고 정말로 이렇게 좀 요즘 좀 뭐라도 우리 제 아는 형님들이 많이 사주세요. 그래서 얼굴에 좀 약간 살이 붙었는데 괜찮나요? 그래도 군대 가는데 그래도 저도 뭐라도 먹어야 되지 않겠습니까? 그죠? 감사합니다. 다시 한번 제 소개 올리도록 하겠습니다. 국민아들 남승민, 우리 심산서울병원의 아들이 되고 싶은 남승민 인사 올리겠습니다. 반갑습니다. 네, 오늘 정말로 즐거운 시간 되시고요. 참말로 뜻깊은 것 같습니다. 이런 좋은 시간들에, 또 이런 좋은 무대에 또 저를 또 초대해 주신
또 우리 신산서울병원의 우리 김정기 이사장님께도 다시 한번 큰 박수 한번 부탁드리겠습니다. 네, 감사합니다. 자, 가수님 잠깐만요. 네. 자, 우리 여러분, 우리 국민 가수 남승민 군과 우리 김정기 이사장님 특별한 관계라는 거 아시죠? 예, 아버지 같이 생각하시고 아들 같이 조카같이 생각하십니다. 지금 10월 10일 날 군대를 입대를 하는데 대한민국 국군으로 가는데 국군으로 갑니다. 국군 필승. 네. 육군이 아니고 국군 대한민국 국군에 입대를 하는데 우리 김정기 이사님께서 격려의 말씀 한 말씀 해주시고 지난 5월달에는 어버이날이라고 해서 카네이션을 남성민 군이 우리 부모님이라고 김정기 이사님께 드렸는데 오늘은 우리 이사님께서 격려의 꽃다발을 또 남성민 군이 하나 전달하겠습니다. 일단 앞으로 모시겠습니다. 제가 또 이렇게 말씀을 드리자면은 특별하게 제가 오늘 이 무대에도 제가 먼저 오자고 했습니다. 또 네, 왜냐면 정말로 우리 이사장님과 또 특별한 관계가 있기 때문에 제가 또 이야기를 말하자면은 또 밤새도록 걸리기 때문에 짧고 굵게 한번 말해보도록 하겠습니다. 제가 초등학생 때 초등학생 때 제가 좀 많이 힘들었었거든요. 네, 그때 좀 참말로 많이 힘들었었는데 그때마다 이제 가수의 꿈을 포기하지 말라고 이사장님께서 또 많이 또 후원도 해주시고 또 도움도 많이 주셨습니다. 그래서 지금의 인기까지, 저 남승민의 인기까지 정말 이사님의 도움 없이까지는 이 자리에 못 올라왔을 거라고 생각을 합니다. 그래서 다시 한번 정말 이 뜻깊은 자리에 불러주신 우리 이사장님께 큰 박수 부탁드리겠습니다. 예, 우리 심산 서울군에 계시는 우리 한우 여러분, 그리고 또 남승민 팬카페 또 여러분들과 또 우리 박태희 가수님의 카페에 또 오시고요. 오늘 또 휘파람 괜찮았죠? 휘파람 세계 챔피언도 저도 또 지인으로서 같이 함께하고, 우리 김상경 우리 가수님 노래 정말 잘하시는데 우리 형님 남원서 내려오셨어요. 남원서까지 오늘 한번 오신데 저님께서 박수 부탁드리도록 그래 하겠습니다. 여러분들 정말 이 자리를 또 만들라고 우리 행정원장을 비롯해서 우리 저 천사들도 좀 같이 있어요. 그래서 우리 병상대 여러분들 우리 박수 부탁드리도록 하겠습니다. 우리가 이런 것 같아요. 어른이 된다는 게 자식을 참 잘 두면 스스로 객이 올라가지 않나 싶은 생각이 드는데, 우리 남성인 가수가 지역에서 늘 딱 요맘때입니다. 추석 때 되면 아침마당에 출연해서 국민 손자로서 늘 활동을 하고, 어릴 때부터 우리 함께 해왔는데 나는 이미 좀 늙어가는 것 같고, 우리 남성민 가수는 정말 코로나 때문에 굉장히 힘들 때 미스터 트롯을 위해서 전국 가수가 됐어요. 그래서 사실은 우리 병원 같은 데 오라 그러면 안 옵니다. 그런데 아닙니다. 지금 이제 이 인연으로 또 이사장하고 좋은 인연으로 또 와서 우리 한우님들의 어떤 건강을 위해서 이제 노래 불러주고, 또 특히 내일 모레면 대한민국 해운도로 가서 정말 남쳐서 꼭 가야 될 국방의 의무를 다해서 또 성장해서 또 오게 되는데, 아마 내가 이 자리에서 물어보고 싶은 게 우리나라 대한민국 최고의 가수라면 그래도 나오나 정도는 안 되겠어요? 나오나 정도 되면 우리 병원에 와서 공연해 줄 수 있나요? 저는 이제 이 말씀을 꼭 드리고 싶었습니다. 제가 오늘 이 자리에 와서 또 정말로 이 특별한 무대에 또 제가 서게 되었는데, 제가 이 약속은 꼭 지키고 싶습니다. 제가 태어나서 처음으로 이렇게 한 약속인데, 제가 뭐 군대를 휴가든 뭐 휴가를 나오든 아니면 군대 제대를 하든 저를 꼭 한번 불러주시면 그때는 무페이로 오도록 하겠습니다. 여러분 박수 부탁드리도록 하겠습니다. 정말 제가 이 신산서울병원에 정말 그만큼 도움 받은 만큼 저도 도움을 드리고 싶어서 더욱더 열심히 해서 제가 여기는 정말로 우리 여러분들, 우리 환우분들을 위해서 제가 그냥 정말로 봉사하는 마음으로 오도록 하겠습니다. 우리 그러셨죠. 우리 남승민 군이
정말 언론에 가면 말도 잘하고 딱 우리 어머니 아버님 계시는데 가정교육이 참 잘 된 것 같아요. 막둥이로서 정말 예의도 바르고 한데 우리 정말 대한민국 최고의 가수가 돼서 우리 심산 서울거리 한우 여러분들이 건강을 또 힘들 때마다 와서 공연을 해달라고 하고 국방의 업무 잘 마치고 그렇고 우리 뜨거운 박수 부탁드리도록 하겠습니다. 감사합니다. 노래를 위해서 거기를 하고 자 꽃다발을 이사장님 고맙습니다. 감사합니다. 다시 한번 우리 이사장님께 큰 박수 부탁드리겠습니다. 네, 이어서 이제 제가 이 즐거운 분위기 속에서 또 제가 또 말을 또 너무 오래 했죠. 그렇다 보니까 네, 그러면 바로 또 이 즐거운 분위기 속에서 또 바로 다음 곡 한번 이어 드리려고 합니다. 바로 다음 곡으로요. 막걸리 한 잔 우리 여러분들 아시죠? 네, 그래서 우리 여러분들이 좋아하시는 막걸리 한 잔 들려드리도록 하겠습니다. 자, 큰 박수 부탁드리겠습니다. 막걸리 한 잔. 온 동네 소문났던 장덕꾸러기 막내 아들 장가가던 날 할턴니가 빠졌다며 덩실더덩실 춤을 추는 우리 아버지 우리 아들 많이 컸지요. 인물은 그래도 승민이가 낫지요. 고사리 손으로 따라주던 막걸리 한 잔 아버지 생각나네. 황소처럼 일만 마셔도 살림살 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살길 싫다며 가슴에 대못을 박어 온갖 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 자, 우리 즐거우신 분들의 박수와 함성! 황소처럼 일만 하셔도 살림사 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 아빠처럼 살긴 싫다며 가슴에 대못을 박어 못난 아들을 달래주시며 따라주던 막걸리 한 잔 따라주던 막걸리 한 잔. 그래도 우리
간호 선생님분들 그래도 이렇게 신산서울병원에 있으면서 그래도 데시벨이 이렇게 커진 건 처음이죠? 감사합니다. 앞으로 저 승민이도 더욱더 열심히 우리 신산서울병원을 홍보해가지고 더욱더 진짜 도움받은 만큼 열심히 베푸는 그런 승민이가 되도록 하겠습니다. 네, 감사합니다. 정말로 할 말이 많아요. 평소에도 또 도움도 많이 받았고 그래서 그랬는데 참 군대 가려고 하니까 할 말이 많네요. 제가 요번에 이제 11월 9일날 이제 군대 바로 10월 10일날 제가 군입대를 하는데 가기 전날에 하루 전날에 제가 또 콘서트를 합니다. 네, 그래서 혹시나 또 시간 되시는 분들은 또 이렇게 와주시면 좋아요. 멀지도 않아요. 저기 저쪽 저 서울이에요. 네, 아무튼 뭐 혹시나 또 뭐 시간 되시는 분들은 또 편한 마음에 또 와주시면 감사하겠고요. 그럼 네 뭐라고요? 자리가 다 찼다고요? 아 그래요? 감사합니다. 그러면 또 거기서 또 남은 이야기를 좀 더 하고요. 또 바로 다음 곡으로는요. 오늘 전부 다 우리 여러분들 아는 곡들로 준비했습니다. 최근에 또 추석 연휴가 또 지나갔죠? 네, 그러다 보니까 또 우리 뭐 여러분들 추석 다 잘 보내셨죠? 네, 아유 다행입니다. 항상 건강하시고요. 자, 그러면 추석 때 생각나는 노래 바로 뭐가 있죠? 아예 홍시 말고 고향역, 예, 고향역 맞습니다. 그러면은 딱 이 추석에 맞는 노래로 오늘 우리 여러분들 환호분들 전부 다 아시는 노래 고향역 바로 들려드리겠습니다. 함께 느껴주세요. 박수. 헤이. 코스모스 피어있는 정든 고향역 이쁜이 고픈이 모두 나와 반겨주겠지. 자 다같이 달려라 달려라 고향열차 설레는 가슴 안고 눈 감아도 떠오르는 그리운 나의 고향역. 우리 여기 계신 모든 환영분들 모두 다 건강하세요. 코스모스 반겨주는 정든 고향역 다정히 손잡고 고갯마루 넘어서 갈 때 자 다같이 뒷머리 달려온 어머님을 얼싸안고 바라보았네. 멀어진 나의 고향역. 감사합니다. 자, 박수가 필요합니다. 자, 다시 한번 박수 한번 주세요. 자, 예, 에코 할 겁니다. 에코 할 겁니다. 자, 우리 병원에 병원 특성상 아기가 잘 없습니다. 1년에 겨우 올까 말까 한데 우리 병원에 지금 아기를 포함해서
어린애가 지금 3명이 있어요. 그래서 우리 저 국민 가수 남승민 군께서 얘들한테 평생 잊지 못할 추억을 하나 선물을 한답니다. 자, 우리 학생 앞으로 가. 자, 우리 저 뒤에 있는 애기들 있죠? 안고 나오세요. 자, 앞으로 오세요. 자, 이리 와. 자, 우리 남승민 군께서 용돈을 준답니다. 아유, 멋진 사람 되세요. 삼촌처럼 되면 큰일 나요. 아유, 자, 맛있는 깎아 사 먹으세요. 아이고. 네. 그걸로 맛있는 떡볶이 사 먹어. 김치를 오래 김치를 오래. 방금 대성한 친구들을 보셨습니다, 여러분. 네, 이렇게 해서 어느덧 거의 마지막 곡으로 우리 여러분들께 들려드리려고 합니다. 네, 그래서 들려드리기 전에 저도 개인적으로 꽃을 준비했어요. 우리 이사장님께 드리려고. 네, 그래가지고 이사장님 한 번만 더 나와주시면 감사하겠습니다. 제가 오늘 우리 여러분들께 꽃을 드리려고 이렇게 큰 꽃다발을 제가 준비했습니다. 아무튼 오늘 이 좋은 무대에 또 하게 해주셔서 너무나 감사드리고요. 앞으로 더욱더 우리 심산서울병원이 발전할 수 있도록 우리 여러분들 큰 박수와 함성 부탁드리겠습니다. 감사합니다. 우리 남승민 고맙고 우리 그 남승민 팬카페 여러분 영원하실 거죠? 감사합니다. 그리고 오늘 우리 그 사회를 보고 있는 분은 우리 그 영원의 홍보 팀장 강정덕이었습니다. 박수 부탁드립니다. 네, 이렇게 더 좋은 분위기 속에서 또 이제 마지막 곡을 들려드리려고 합니다. 또 오늘 또 이렇게 또 승민들의 가족분들 많이 오셨고 또 그랬는데 또 마지막 곡으로는 사연 있는 노래를 좀 들려드리려고 해요. 이제 저희 할아버지께서도 이제 또 병원에 오래 계셨기 때문에 병원에 입원해 계실 때 제가 가장 많이 불러드린 노래입니다. 우리 신유 형님의 시계바늘이란 노래 마지막 곡으로 들려드리겠습니다. 함께 즐겨주세요. 우리 환우분들 항상 건강하시고 사랑합니다. 사는 게 뭐 별거 있더냐 영감 먹고 살면 된 거지 한 잔에 시름을 털고 너처럼 웃음 한번 웃어보자 세상아. 자, 다같이 시계바늘처럼 시계바늘처럼 돌고 돌다가 가는 길을 잃을 사람아 미련 따윈 없는 거야 후회도 없는 거야 세상살이 뭐 다 그렇지 뭐. 우리 다시 한번 우리 여기 모든 분들 그리고 오늘 승민들의 가족분들까지 많이 오셨는데 우리 여러분 모두 다 사랑합니다.
좋아 영자가 좋아 술이 좋아 친구가 좋아 싫다는 사람은 없어 너도 한번 해보고 나도 한번 해본다 자 다같이 시계 바늘처럼 가는 길을 잃을 사람아 미련 따윈 없는 거야 후회해도 없는 거야 세상살이 뭐 다 그렇고 다같이 뭐라고요 세상살이 뭐 다 그런 거지 뭐 헤이! 감사합니다. 자, 다시 한번 뜨거운 박수 주세요. 네 여러분 항상 즐거운 시간 되시고요. 네 제가 앵콜이요. 제가 이게 좀 거시기한 게 준비한 노래가 이제 다 소진됐어요. 좀 거시기하게. 그래가지고 그러면은 제 마지막 곡으로 딱 여기서 옛날에 생각나는 게 하나 있습니다. 제가 이제 봉사활동 다닐 때 무반주로 노래를 불렀거든요. 그래서 우리 여러분들께 마지막으로는 우리 선마을 선생님이라고 아시죠? 마지막으로 박수에 맞춰서 한번 해봐도 될까요? 네, 자 그러면 박수 치면은 시작해보도록 하겠습니다. 자, 하나, 둘, 하나, 둘. 해당화 피고 지는 섬마을에 잠시만요. 근데 나 찾아온 총각 선생님 자 19살 성세씨가 순정을 바쳐 사랑한 그 이름은 심산 서울병 뭐라고요? 벨랑 바지를 마오 바지를 마오 감사합니다 여러분. 정말 항상 즐거운 시간 되시고 신난 서울에 있으면서 꼭 모든 일 좋은 일 많이 일어나게 제가 또 기도드리겠습니다. 항상 완쾌하십시오. 감사합니다. 자, 내일 모레 대한민국 해군에 입대한 우리 남수미군께 다시 한번 잘 나오라고 뜨거운 박수 주세요. 감사합니다. 즐거운 시간 되십시오. 자, 다들 즐거우셨나요? 예, 그러면 지금 가을이 깊어가고 있습니다. 깊어가 있고 곧 낙엽도 물들 건데 그 낙엽이 물들 때 다시 한번 추억에 남는 좋은 자리 마련하도록 하겠습니다. 날씨가 쌀쌀하니까 감기 조심하시고 오래 앉았을 때 이따가 배고플 테니까 내려가서 저녁 시간에 맛있게 드시고 자 그러면은 오늘 즐거운 자리 이렇게 박수 세 번으로 마치겠습니다. 자 둘 셋 감사합니다.